30도입니다. 전국 노지 활동 됩니다. 그래서 뭐 강원도에도 이런 나무 식재하셔도 좋고요. 그리고 이 나무의 가장 큰 장점은 꽃이 100% 핀다는 겁니다. 내년에 이 나무를 무조건 식재만 해주시면 꽃이 100% 피는데요. 이거 꽃을 안 피우게 하기도 어렵습니다. 그래서 이 정말 강한 나무고 난이도가 최하이기 때문에 나무를 많이 죽이셨던 분들도 이 나무는 정말 괜찮다는 거 그렇게 말씀을 드리고 싶고,